还可以问候，只是那種溫柔。繼續啦，唔使怕醜啊！一人一首冇得到你講再見。搞到我好熱啦，即刻。係啊，好熱啊！要用個肺唱啊！若那一束吊燈傾瀉下來，如果我追，係咪呢一首啊？係啊，明年今日咯，咪就係。人總需要勇敢生存，我還是重新許願。你學會承受失戀，今日別要再失眠，殘喐到改變。如果有幸會面，亦換身份的盛宴，彷徨地等待你出現。明年今日未見你一年，誰捨得改變？如果有幸會面，有料啊！睇住普通話版本唱中文歌，聽不到你講再見。不如轉翻做粵語版本啦。你可以轉，你可以㗎，作韻咯。可以轉那個粵語的版本嗎？竟花光所有運氣，我這樣才發現，曾呼吸過空氣。記得喎。哇！真係犀利喎！掌聲！掌聲鼓勵啊！下一個，下一個，快點過啦！